안녕하십니까? 소쿨 극장의 소리내어 읽거나 눈을 감고 듣기 코너입니다. 오늘은 정조대왕 시절의 지방 수령이었던 문신 고유의 아름다웠던 관직생활 이야기입니다. 구독과 좋아요 그리고 알람 설정 부탁드립니다. 재미있고도 좋은 글로 보답하겠습니다. 조선 제22대 국왕 정조임금 시절의 문신 고유는 경상도 땅 상주 사람이다. 젊은 시절에 과거를 보러 한양으로 올라가고 있었는데 그는 가난한 선비라 말도 노복도 없이 혼자 걸어가고 있었다. 늦은 오후라 날은 이미 저물어가고 있었다. 하지만 인간은 보이지 않아서 급한 마음에 들판을 지나며 고유는 길을 재촉했다. 호련, 칡넝쿨 아래에서 누군가가 재채기하는 소리가 들렸는데 아무리 살펴봐도 사람은 보이지 않았다. 궁금증이 더해진 고유는 칡넝쿨 덤불 아래로 들어가 귀를 기울여 들어보았다. 재채기 소리는 칡뿌리 아래에서 나고 있었다. 이상해서 그곳을 파보니 죽은 사람의 해골이 있었다. 먼지와 흙이 해골의 구멍을 틀어막고 있는 데다 칡뿌리가 해골의 콧구멍으로 자라나고 있었다. 재채기는 대개 그 혼백이 그것을 견디지 못한 까닭으로 말미암은 것이었다. 고유는 날도 어둡고 그냥 갈까 하다가 아무리 죽은 사람의 해골이라 하지만 안 됐다 싶어 그 해골을 꺼내 깨끗이 씻고 잘 말린 다음 종이로 여러 겹 싸서 높고 마른 땅에 다시 묻어주었다. 그러고는 술 한 잔을 그 아래에 올린 다음 글을 지어 조문하고 나서 가던 길을 서둘렀다. 다행하게도 가는 길에 주막이 하나 있어서 하룻밤 머무를 수 있었다. 그날 밤 꿈에 하얀 수염을 길게 늘어뜨린 한 노선비가 다가와 절하며 살해하였다. 소생은 전생에 죄를 지어 비명에 죽었습니다. 자손들이 보잘것없게 되니 유골마저 흩어져 티끌과 흙이 되었습니다. 오직 해골만 남아서 거친 들판에 넝쿨 속에 내버려져서는 마침내 칡뿌리가 코에 꿰는 형편까지 이르게 되었습니다. 하지만 아직 혼백이 사라지지 않은 터라 밤낮으로 이를 견디지 못하고 있었습니다. 다행히 하늘이 낸 어진 군자를 만나 말 못하는 나를 가련히 여겨 깨끗한 곳에 묻어주고 또 조문을 통해 명복을 빌어주니 그 은혜가 산처럼 무거워서 소생이 마치 다시 태어난 듯합니다. 비록 저승과 이승이 서로 달라 군자의 큰 덕을 갚을 길이 없으나 혼백이 남아있으니 스스로 할 수 있는 모든 것을 어찌 감히 생각하지 않겠습니까? 그러면서 이런 말을 하였다. 선비가 과거 시험을 보러 한양으로 간다는 사실을 소생은 알고 있습니다. 과거에는 분명 오원율 씨가 출제될 터인데 제목은 하운 다기봉이며 봉자를 아분으로 낼 것입니다. 내가 미리 써둔 것이 있습니다. 그대가 만일 이것을 받아 써서 제출한다면 장원급제도 할 수 있을 겁니다. 하고는 다음 시를 써주었다. 백일은 도천중하고 부우는 자작봉이라. 밝은 해는 중천에 이르고 떠다니는 구름은 저절로 봉우리를 이루었네. 승가는 의유사하고 학견은 한무송이라. 불승은 봉우리를 보고 절이 있나 살피고 학은 봉우리를 보고 소나무 없음을 한탄하네. 전영은 초동보하고 뇌성은 은사종이라. 번갯불은 꼴배는 아이의 도끼처럼 번쩍이고 우레소리는 도인의 종소리처럼 은은히 울리네. 수온이 산부동이라. 비거의 석양풍이라. 누가 산이 움직이지 않는다고 했는가. 저녁바람에 유유히 날아가는구나. 라는 내용이었다. 늙은 선비는 이 시를 적어주고 나서 머리를 조아려 살해한 다음 떠나갔고 꿈에서 깬 고유는 그것 참 신기하다고 생각하였다. 곧장 한양으로 올라간 고유는 기회를 겨루게 되었는데 과거 시험에 나온 제목과 운이
꿈에 나왔던 내용과 놀랍게도 똑같았다. 귀신이 말해준 시를 그대로 써서 마침내 그는 장원급제하였다. 벼슬길에 오른 뒤 고유는 여러 차례 고을 수령을 지냈으나 사람됨이 강직하고 청렴결백하였으므로 다른 벼슬아치들이 감히 사사로운 청탁을 하지 못하였다. 그가 경상도 창녕지방의 수령으로 있을 때 판결 내렸던 범죄 사건에는 재미있는 일이 많았다. 남붕이라는 불승은 도력이 형편없이 낮은 데다가 문장과 재주에다가 인간됨됨이까지 보잘것없는 자였다. 한양의 지위가 높은 재상들과 친교를 맺은 다음 뇌물을 써서 표충사 주지가 되어서는 그 세력을 믿고 못된 짓을 많이 하였다. 그가 가는 곳마다 절집의 수행승들은 추하고 더럽다고 자리를 피했고 고을의 수령들은 뒤탈이 무서워서 융숭하게 대접하였다. 조금이라도 그의 비위에 거슬리는 일이 있으면 수령들이 번번이 죄를 뒤집어쓰고 파면되곤 하였다. 도내에서 벼슬아치들이 쫓겨나고 승진하는 것이 모두 그 불승의 간교함에서 나왔다. 심지어 경상도 관찰사도 그의 막중한 지체에도 불구하고 불승의 뒷배가 겁이 나서는 남분과 서로 대등한 예를 행하였다. 고을마다 폐를 끼치고 사찰에 가서는 악행을 저지르니 승려고 속인이고 할 것 없이 모두 그 땡추를 바로 바라보지 못하였고 감히 뭐라고 하는 사람도 없었다. 남붕이 마침 용건이 있는지 창녕에 와서 제멋대로 관아의 정문으로 들어오더니 본관 사또를 보고도 예를 올리기는커녕 거만하게 턱짓하며 말도 안 되는 법에 어긋나는 청탁을 하였다. 마침 잘 됐다고 생각한 고유가 그 일을 기화로 불승 남붕을 잡아 꼴리니 불승이 별별 욕설과 공갈 협박을 다하였다. 고유는 들은 채도 않고 감옥에 가둔 다음 바깥과의 고리를 모두 끊어버렸다. 며칠이 지나자 한양의 고관대작들로부터 편지가 왔는데 모두가 다 남붕대사를 잘 부탁한다는 것이었다. 고유가 관내의 모든 옥조를 불러서는 남붕에게 뇌물을 받고 한양에 편지 보낸 자를 발본색원하여 중한 벌을 내렸다. 옥에 가둔 뒤 한 달이 지나자 불승 남붕은 잘못했다고 엎드려 고유에게 용서를 구하였다. 고유는 그를 불러 크게 나무란 다음 다시는 그런 짓을 안 하겠다는 결의를 문서로 적게 한 다음 풀어주었다. 만약 다시 수행승답지 못한 짓을 또 하면 방문으로 써서는 팔도 각지에 보내서 관아문 밖에 내걸겠다고 하였다. 고유는 여러 고을의 수령을 역임하면서도 털끝만큼도 가져가는 것이 없으니 임기를 마치고 돌아가면 처음과 마찬가지로 가난하였다. 어린 사내종이 매번 청지기로 따라다녔는데 어쩌다가 녹봉에 여유가 있으면 반드시 살림의 보태라고 그에게 주었다. 수십 년 그렇게 하니 고유는 여전히 가난하였지만 덕분에 청지기는 넉넉하게 살게 되었다. 공직을 마치고 은퇴의 고향으로 돌아갈 때 고유는 청지기와 그 가족의 노비 문서를 끄집어내어서는 모두 불태웠다. 그런 다음 오랫동안 자기를 따라다니느라고 수고했다고 이제는 종이 아니니 더는 따라올 필요가 없다고 하였다. 세월이 흘러 고유가 세상을 떠난 뒤 그의 손자는 가난하여 살아갈 수가 없었다. 그때 그 청지기의 나이는 이미 80여 세가 되었다. 어느 날 청지기가 그의 아들과 손자들을 모두 불러놓고서는 말하였다. 우리 집안이 이렇게 먹고 살만하게 된 것은 모두가 고유 사또님의 덕이니라. 사또께서 살아계실 때 돈이나 곡식을 드리면 그 맑고 깨끗한 덕에 누가 될까 염려가 되었고, 또 서록 드린다고 하더라도 틀림없이 받겠다고 허락을 하실 리가 없는 까닭으로 지금까지 참고 있었느니라. 듣자 하니 요즘 그 댁 형세가 말이 아니라고 하더구나. 그러니 어찌 내 마음이 편안하겠느냐. 사람이 돼서 배은망덕하면 하늘이 필시 재앙을 내릴 것이다. 내가 처음부터 마음에 굳게 결심한 바가 있어 일찍이
아무 곳에 있는 논을 사두었느니라. 또 그 논 말고도 다락에는 따로 모아둔 돈이 있다. 이제 때가 된 것 같아서 그대에게 드릴 작정이니 너희들은 내일 그대에게 가서 손자 서방님을 꼭 모셔오너라. 그의 아들과 손자가 절을 하며 대답하였다. 그러겠습니다. 그날이 되자 그의 아들과 손자가 와서 말하였다. 일이 생겨 올 수가 없다고 합니다. 이때 아무것도 모르는 고유의 손자가 마침 외출했다가 지나는 길에 잠시 그 청지기의 집을 찾아가니 청지기의 아들과 손자가 대문 밖에서부터 손을 내저 내쫓으면서 청지기와 만나지 못하게 하였다. 고유의 손자는 몹시 화가 나서 말로 꾸짖으려다가 분함을 참고 돌아갈 즈음에 마침 읍내에서 친지를 만나 그 통탄스럽고 해괴한 꼴을 말하였다. 그 사람이 분개해 늙은 청지기를 찾아가 물으니 깜짝 놀란 청지기가 아들과 손자를 불러서는 심하게 질책하였다. 그런 다음 즉시 가마를 빌려 타고 고유의 손자가 사는 집으로 가서는 대문 밖에 꿇어앉아서 처벌을 기다렸다. 소식을 들은 고유의 손자가 놀랍고 의아해서 나가보니 늙은 청지기가 울고 용서를 구하며 자기 집으로 모시고 갔다. 청지기는 고유의 손자에게 술과 안주를 대접하면서 말하였다. 소인이 이만큼이나 먹고 살게 된 것은 모두가 돌아가신 영감마님의 덕입니다. 소인이 도련님의 가정을 위해 평생 마음을 두어 경영한 것을 여기 바치니 행여 거절하지 마소서. 하고는 매년 200섬을 거둘 수 있는 논문서와 1000냥짜리 어음을 꺼내 고유의 손자에게 주었다. 고씨 집안도 이로써 먹고 살만하게 되었다고 한다. 상주 사람들이 이 일의 시작과 결말을 미담으로 전하며 매우 자랑스럽게 여김으로 여기에 기록한다. 들어주셔서 고맙습니다. 용어 풀이 참고 문헌 및 자료 출처 소개에 올리겠습니다.